코드를 하고 안녕하십니까. 맨땅의 라디오 일곱 번째 시간입니다. 막 시작했습니다. 막 시작하고 뭐 장비 숙달하고 하다가 보니 뭐 일곱 번째까지 왔는데요. 2022년 또 마지막을 향해 가고 있습니다. 12월 10일 지금은 3시입니다. 오후 3시입니다. 토요일날 토요일날 어제 찍고 어제 게스트분께서 오셨죠. 어제 게스트분 부동산 얘기하고 뭐 잘못된 투기 이런 거에 대해서 경고 메시지도 주고 또 다른 이야기도 할 수 있을 것 같았지만은 제게 주어진 시간이 굉장히 짧았습니다. 한 40분 40분 급하게 게스트 구하고 그렇게 해가지고 뭐 40분 동안 영상을 찍고 또 요즘 제 머릿속에는 사실 이 맨땅의 라디오 맨땅의 라디오를 만들고 보이는 라디오를 만들고 또 대중들과 소통을 하고 또 이야기를 하고 하는 게 어떻게 보면은 좀 뭐라고 할까요? 진입 장벽이 좀 높습니다. 일단은 자기 혼자 이야기하는 거는 쉽죠. 지금 저처럼요. 지금 어 제가 우려했던 상황이 이겁니다. 어 계속 찍고 이런 컨텐츠를 계속 만들어야지 또 사람들이 또 찾아오고 좀 칠의 법칙이라고 하지 않았습니까? 드디어 일곱 번째의 방송이 되었는데요. 제가 우려하던 상황 또 약간의 또 강박도 있었습니다. 이 공간을 쓰기 위해선 또 다른 사람들과의 소통의 공간이기 때문에 게스트가 꼭 필요한 상황이라고 저는 생각을 했는데 맨날 구할 수가 없고 또 자주 뭐 제가 찍을 수도 없는 이제 상황이고 게스트 두 분이나 오셨죠. 게스트 두 분이나 오시고 한 분은 뭐 1시간 40분 가량의 분량, 또 한 분은 뭐 시간이 없어서 한 30분 내외였는데 찍다 보고 처음 시작할 때는 어떤 그 정확한 방향이라는 게 없었습니다. 정확한 방향이 없고 일단 시작하자. 제가 이걸 하고 싶으니까 시작했는데 제가 돌아다닐 때 저한테 풍기는 아우라가 뭔가 새로운 거를 뭔가를 하려고 하고 또 그거에 대해서 뭐 부닥치고 뭐 잘은 못하지만 뭔가 열정이 보이고 뭔가 낑낑대는 모습이 보이니까 그런 모습을 응원하시는 분 응원을 하셨는지 안 하셨는지 모르겠지만 그쪽 계통의 분들이 저를 찾아주시는 것 같습니다. 잘 된 거죠. 채널 성격 자체가 맨땅에 뭔가를 하고 하는 분들을 위해서 라디오를 진행하고 했는데 드디어 제가 영상을 찍기는 처음 유튜브 영상을 찍기는 8월 11일부터 찍고 하다가 뭐 막 찍었죠. 뭐 그냥 무닥치는 뭐 방향에 대해서 갈피를 못 잡고 있다가 맨땅의 디자인, 맨땅의 라디오처럼 이제 제가 드디어 갈피를 좀 잡았다 라고 생각을 합니다. 그리고 이 갈피는 맨땅의 라디오의 설명에도 적어놨는데요. 그냥 읽어드릴게요. 디어 맨더 거창합니다. 맨땅에 헤딩 중이시거나 예정이신 분들 요즘에는 참 없죠. 하지만 갖춰져 있지 않은 분들이 좀 많은 상황이긴 합니다. 좀 막막한 상황이고 하고 저도 막막했고 지금도 막막하고 앞으로도 막막할 예정입니다.
그리고 다시 또 헤딩하실 우리 멘더 여러분, 나름대로 신조어 한번 만들어 봤습니다. 맨땅의 헤더 멘더죠. 여러분은 혼자가 아닙니다. 뭔가 출사표죠. 앞으로 이런 방향으로 가겠다. 이 라디오는 이런 식으로 갈 테니 이런 게스트 분께서 좀 와주십사 하는 이야기입니다. 여러분은 혼자가 아닙니다. You are not alone. 사랑하는 것을 더더더더더더더더 사랑하게끔 여러분 대신 세상에 성질도 내고 꿀팁도 찾겠습니다. 변화와 도전과 열정을 사랑하는 모든 이를 위한 응원단장이 되겠습니다. 굉장히 거창합니다. 출사표는 거창해야 되죠. 맨디, 맨땅의 DJ 올림. 잘 부탁드립니다. 제가 한 요 며칠 전에 대한민국 응원한다고 막 반짝이도 켜고 카타르에 있는 그 16강전 포르투갈전에 정말 용을 쓰면서 그렇게 했는데, 그때 게스트분도 계시고 그렇게 했는데 그때 굉장히 잘못했죠. 수익성이 나지 않으면 음원을 써도 된다 이렇게 좀 제가 잘못된 지식을 알고 있어가지고 했는데 경고 먹었습니다. 경고. 이렇게 하지 마라. 근데 유튜브에서 이 양반 보니까 이거 초짜네. 초짜니까는 이번에는 옐로 카드 하나 줄 테니까 제대로 좀 잘 해봐라. 좀 더 그렇다고 해서 이 사람을 그냥 바로 채널 폐쇄, 계정 삭제하는 거는 좀 가혹하다라고 생각을 하셨나 봅니다. 구글 또 관계자 여러분, 저에게 이런 기회를 주셔서 감사합니다. 그리고 또 여기에 또 제가 대관 신청을 했는데요. 대관 신청을 했는데 제 생각에도 그렇고 게스트 분을 모시게 됐을 때 좀 더 아름다운 이야기를 할 수 있는 곳으로 제가 또 활용을 하도록 하겠습니다. 좀 사실 게스트 분께서 약속은 많이 잡고 또 홍보도 하고 벼랑 끝에 몰렸다는 심정으로 찌라시 뭐라고 해야 되나요? 무작위로 여러 막 붙잡고 얘기도 하고 단체 카톡에도 얘기하고 했는데 결론적으로 얘기하면 성과가 좋지 않습니다. 잘 짜여진 것을 좀 이렇게 홍보하고 또 뭔가 좀 아름답게 가야지. 제가 이게 뒷배경도 그냥 신문지를 붙여놓지 않았습니까? 신문지를 붙여놓은 게 아무래도 그 맨땅에 시작하는 정말로 땅바닥에서 신문지 깔고 식사하는 느낌으로다가 그런 느낌으로다가 인테리어를 했는데 이런 거를 또 좋아하시는 분들이 있는가 하면 또 이런 거를 또 좀 부담스러워 하시는 분들도 대대대대다다 다수가 아닌가. 그리고 제 입장에서도 막상 잘 알지도 못하는 사람이 갑자기 단체 카톡에다가 이런 거 있으니 이런 와주세요, 게스트 구합니다 이러니까 채팅방 나가시더라고요. 저 때문에 채팅방이 없어진 사태가 좀 생길 수 있겠다. 이건 민폐다. 그래서 하지만 포기하지 않고 게스트분을 모시려고 계속 노력을 하겠습니다. 왜냐면 맨땅에 헤딩하는 방송을 하시는 분도 있겠지만 방송을 하는 분들도 물론 있겠지만 각계각층 축구면 축구, 영화면 영화, 법률이면 법률, 자신이 다 사랑하고 또 자기가 살고자 하는 인생은 또 다 다르지 않습니까? 그런데 제가 몇 번 이렇게 시련을 겪었다고 해서 힘들었으니 저 안 하겠습니다 그런 게 아니라 게스트 구하고 또 좋은 이야기를 하려는 것은
계속 또 하도록 하겠습니다. 그리고 요즘 느낀 게 게스트 분들에게 많은 걸 배웠습니다. 게스트 분들께서 이 라디오에 나와서 라디오로 말해서 나와서 말씀하시는 게 사회에 대해서 정치적인 뭐 이야기라기보다 제가 볼 때는 좀 더 나은 사회가 되기 위해서는 변화가 필요하다. 그 변화가 필요하다는 공감대가 저도 느꼈습니다. 시작할 때 맨땅에 뭔가 하시는 분들에게 도움이 되고자 시작을 했지만 저도 이렇게 아무도 없는 공간에서 이번이 좀 마지막 시간일 것 같습니다. 이 공간은 또 다양하신 분들이 또 쓸 수 있게끔 자리를 또 양보하고 그래도 게스트 두 분이 또 오셨고 또 다음에 또 게스트가 오셨을 때 또 활용하면 되는 거고 뭐 쫓겨나는 건 아니고요. 쫓겨나는 건 아니고 더 나은 더 나은 변화라고 저는 생각합니다. 그리고 항상 마지막이라 생각하고 또 찍고 그렇게 했을 때 좀 더 나은 이야기를 할 수 있지 않을까 싶은 마음입니다. 지금 이걸 좀 치울게요. 저 혼자 PD 역할을 하고 엔지니어하고 작가 역할은 하지 않고 있습니다. 프리 토킹을 하는 능력이 저는 중요하다고 생각을 하거든요. 그 사람을 모르는 상태에서 제가 직접 질문을 하고 그 사람에게 다가갈 때 그 사람을 좀 어떻게 어제도 마찬가지로 사전 이야기는 질문하면 안 되는 게 있나요? 그거였습니다. 혹시 뭐 개인적으로 뭐 거에 대해서 뭐 질문 드리면 안 되는 내용이 있나요? 이거였는데 전 상관없다. 모든 걸 공개한다. 그래가지고 차근차근히 그 전에 질문을 아예 드리지 않았습니다. 아예 모르는 상태로 저도 부동산에 모르는 상태로 뭐 전 비트코인 해보지 않았습니다. 비트코인에 모르는 상태로 이야기를 하고 하면 좀 더 저 모르는 사람의 눈높이로 진행할 수 있지 않을까 싶어서 그렇게 진행을 했는데 그런 방법이 저는 맞다고 생각합니다. 대형 방송국 라디오도 이미 그렇게 진행하고 있을 거라고 생각합니다. 그 사람에게 사전 질문을 하고 다가서는 것보다 들으시는 우리 멘팅의 해더 분들은 처음 뵙는 분이지 않겠습니까? 저도 처음 보는 분이라 생각하고 접근하고 앞으로 다가서도록 하겠습니다. 뭐 이런 부분은 사실 뭐 제가 어떻게 하겠다 뭐 이런 부분은 궁금하지 않으실 수 있겠죠. 제 어떻게 보면은 개인적인 이야기로 가고 있고 또 이것이 또 여러분에게 도움이 되려면 최대한 아무것도 없는 상태에서 뭔가를 좀 보이는 라디오도 하고 점점 사람과의 소통을 키우고 저 굉장히 내성적입니다. 저 굉장히 내성적이고 제 유튜브 채널 그 유튜브 채널에서 나왔습니다. 그때는 너무 다급해가지고 어떻게라도 게스트를 구하려면 저 이상한 사람 아니에요 이런 느낌을 좀 뭔가 사람들에게 알려드려야 되니까 제 유튜브 채널에 정말 좀 허접한 영상들이죠. 화면 전환도 없고 아무것도 없고 그냥 그대로 1시간 40분 동안 컷 편집도 없고 잘라내는 것도 없고 뭐 가다 보니까 썸네일도 하지도 않고 이렇게 갔는데 이야기만 주구장창 이렇게 얘기를 했는데요. 이제는 어느 정도는 컨텐츠가 몇 개 만들어졌으니 그쪽에다가는 이야기를 하지 않고 새로운 또 맨땅의 라디오라는 채널로다가 깔끔하게 또 시작을 합니다.
에피소드는 6입니다. 에피소드 6고 그 전에 찍었던 영상은 제가 지우지 않도록 하겠습니다. 왜냐면 이렇게 정말 허접하게 시작했다라는 것을 공개해야죠. 그리고 저도 사실 아, 이런 말씀 드리면 어떻게 생각하실지 모르겠지만 좀 그런 부담감이 있습니다. 혹시나 제가 앞으로 더 이게 라디오를 또 제가 좀 말을 굉장히 많이 더듬지 않습니까? 제가 좀 말을 또 매끄럽게 잘하게 되면은 좀 부담스럽다. 좀 차라리 좀 어눌한 게 낫지. 맨땅의 라디오 또 멤버분들에게는 좀 부담스럽지 않을까라는 생각도 들고 있지만 오늘 나와서 라디오 방송 또 실시간으로 찍다 보니까 그런 거는 기우되네요. 전혀 그런 일이 벌어지지 않을 것 같다. 그리고 여기 나와서 또 제가 게스트분을 또 많이 또 섭외하고 또 들이대고 있는데 또 제가 알고 요번에 요거 보면은 저희 동네에서 또 젊은 영화 감독들 젊은 영화 그 단편 감독을 찍고 막 영화제도 하고 그런 분들이 계신데 그분들에게는 인터뷰 요청을 하지 않겠습니다. 아직은 그리고 학생들이고 미성년자 분들이고 또 이게 사회라는 게 들이대면 좀 거부하기가 좀 쉽지가 않잖아요. 거부하는 것도 에너지를 쏟아야 되고 또 또 그 저처럼 나이 많은 사람이 나이가 엄청 많지는 않지만 들이대서 또 얘기를 하면 또 이거는 좀 좋지 않을 수도 있겠다 싶어서 미성년자들은 제 발로 제 발로 찾아오지 않는 이상 아, 인터뷰 요청이나 게스트 출연 요청은 하지 않겠습니다. 사실 젊은 세대, 우리의 미래 세대, 초등학생, 중학생, 고등학생 뭐 분들과 대화를 하는 게 맞다고 생각합니다. 결론적으로는 맞다고 생각하는데 아직 미성년자니까 권하고 요청하고 하는 거는 좀 이 시대가 좀 허락하지 않는다는 느낌을 저 개인적으로는 요청하고 싶지만 이 시대가 이 시대가 좀 받아들이고 있지는 않다고 저는 생각하는 느낌입니다. 좀 부담스럽네요. 하지만 제 발로 제 방송을 보시고 나와가지고 저 맨땅에 라디오 방송 보고 이야기를 하고 싶습니다 하시는 분은 언제든 오시기 바랍니다. 항상 문은 열려 있습니다. 어떤 전문가가 아니어도 좋습니다. 그리고 가급적이면 맨땅에 헤딩을 했거나 맨땅을 했던 경험이었는데 그것에 대해서 공유하고 싶다거나 아니면 이분들에게 좀 도움이 될 수 있는 이야기가 가지고 계신다거나 아니면 그냥 출연하고 싶은 분도 다 오시면 감사하겠습니다. 얘기를 하다 보면 나 때는 말이야 이야기 하다 보면 힘든 시절에 대한 이야기가 나올 수밖에 없더라고요. 이 대한민국 이 대화라는 것은 그렇기 때문에 참 이 텅 빈 공간에서 저 혼자 쓴다는 것 자체가 좀 낭비고 그렇긴 한데 오늘까지만 저 혼자 있을 때 아마 쓰도록 하겠습니다. 게스트를 구했는데 차질이 있어가지고 쓰지 못하는 거니까 하지만 뭐 다음부터는 뭐 변동사항이 있더라도 뭐 안 쓰는 게 맞는 것 같습니다.
저도 부담스럽고요. 좀 더 개인적인 공간에서 또 이야기하는 게 좋을 것 같습니다. 그렇다고 해서 제가 그만두고 그런다는 게 아니라 좀 더 좀 더 노력할 수 있지 않겠습니까? 그리고 제가 그 여러분한테 꿀팁을 드리자면 제가 계정을 다시 판 게 아니라 채널을 다시 만들었던 이유가 뭐냐면 제가 실수를 크게 했습니다. 실시 그 4회인가요? 4회 때는 음악을 그냥 배경음으로 썼을 때는 방송은 송출되었습니다. 그래서 실시간 방송을 할 때 음악 컨텐츠는 이게 좀 허용을 해주나? 그리고 또 그것이 업로드가 됐을 때는 수익을 다 이렇게 가져가는 건가? 이렇게 좀 생각을 했는데 그렇게 또 조언도 받았고요. 음악은 써도 되지만 수익은 나지 않는다. 그렇게 얘기 들어서 그렇게 했는데 제가 열정 과다였나요? 제가 월드컵 카타르 이렇게 하라는 게 아니라 월드컵 카타르 그 뮤직비디오를 틀고 제가 쬐끄만하게 옆에서 또 화면 해가지고 제가 한번 새로운 시도하고 막 춤추고 이렇게 했거든요. 그거에 대해서는 절대 하면 안 된다라고 구글에서 메시지가 왔습니다. 유튜브에서 메시지가 왔기 때문에 기왕이면 음악을 뭐 배경음악으로 뭐 그렇게까지 하는 거에 대해서 뭐 방송은 하게 해준다고 하지만 이제 앞으로는 허락되지 않은 음원은 쓰지 않도록 하겠습니다. 저 사실 신났어요. 저번에 아예 완전히 영상 자체가 뭐 스트림 되지도 않고 영상 자체가 녹화도 되지 않았지만은 굉장히 즐거웠지만 그렇게 창작하신 분들의 저작권을 보호해야 되는 거고 저도 이게 뭔가 창작물을 만드는 사람이 됐는데 무지했죠. 어제 제가 부동산 그 경매 전문가님한테 영끌 해야 되나요? 안 해야 되나요? 단도직입적으로 물어봤는데 그분도 10일 전까지는 비트코인에 대해서 아무것도 모르고 있다가 그분도 인정한 투기 아무것도 모르는 상태에서 그것에 대해서 하는 거는 무지다. 정보가 있고 거기에 대해서 정보가 있고 지식이 있고 자신이 그것을 선택했을 때는 자신의 선택인데 알지도 못하는 상태에서 행동하는 거는 무지고 그렇게 해서는 안 된다. 배워야 된다. 이렇게 가르침을 또 주시더라고요. 무지했습니다. 그런데 요즘에 제가 하고 있는 삶의 패턴이 일단 해보고 문제가 생기면 거기에 대해서 수정을 하고 있는 상태이기 때문에 좋은 경험이었습니다. 그 경험이 있었기 때문에 새롭게 또 시작하고 또 방향성에 대해서도 결정할 수 있었던 것 같습니다. 아까 아까 처음 시작할 때 제가 출사표 맨땅의 라디오의 방향 맨땅에 헤딩하시는지 맨땅에 했었던지 예정 있는 분들 뭔가 힘든 분들에게 여러분들은 혼자가 아니다. 같이 응원하고 또 그 생각이 왜 들었냐면 브라질이 크로아티아와의 월드컵 경기에서 8강전에서 졌죠. 사실 그 브라질이 16강에 자랑스러운 대한민국과 축구 경기를 했는데 전반에 4대 0으로 졌는데 4대 0으로 지고 있는 상황이었는데 즐거울 수도 있고 세레모니를 할 수도 있습니다. 근데 4대 0 상황에서 축구 감독과 같이 선수들이 춤을 추는 세레모니는 저 생전 처음 보고 거기에 대해서는 제재를 했어야 되지 않았냐. 해외 언론도
이거는 매너가 없는 행동이다. 매너가 없는 행동이고 오피를 했어야 된다. 이렇게 이야기를 하더라고요. 근데 제가 볼 때는 선수들이 어필을 할 수도 있겠지만 이런 부분들은 선수들 대신에 뭐 코칭 스태프와 뭐 감독 여러분들의 그 노고를 뭐 그 흠집 내려는 게 아니라 그런 상황에 봤을 때 우리 그 젊은 세대들이나 맨땅에 헤딩하는 분들 그리고 저도 40이 넘었기 때문에 젊은 세대가 힘들어하고 변화하고 또 그런 조롱을 조롱? 하여튼 그런 좀 아니다 싶은 상황에 처했을 때 좀 나이 먹은 사람들이 좀 나서 줘야 된다. 젊은 사람들은 열심히 자신의 사랑하는 일을 하고 또 변화도 추구하고 많은 실패도 해보고 열정적으로 살아야겠지만 그 사람들이 불합리한 것, 불합리하고 아닌 상황에 있을 때는 좀 부닥쳐줘도 큰 상관없는 좀 여유 있는 분들이 대신 썽을 내줘야 된다라는 생각이 들었습니다. 그래서 처음에는 맨땅에 뭔가를 하시는 분들을 또 사랑하는 거를 더 사랑하게끔 하는 방송이 만들어야겠다는 게 첫 번째 저의 방향이었고 그러다 보니 응원을 하려고 하다 보니 요즘에 굉장히 많은 채널들이 있고 굉장히 많은 뭐 좋은 영상들도 많이 있는데 제 영상에 대해서 뭐 한두 분, 열 분이나 와서 봐주시는 분들을 봤을 때 저도 월드컵 때문에 텔레비전을 봤지 월드컵 전에는 텔레비전 안 봤거든요. 그런 것처럼 그렇게 볼거리가 재밌는 것들이 많은데 제 채널에 와서 보시는 분들을 위해서 광대가 돼야겠다. 춤도 추고 모든 걸 보여주고 그분들을 응원해야겠다는 생각에 오바도 하고 춤도 추고 뭐 저작권도 위반하고 그렇게 했는데 마지막 세 번째 출사표죠. 그분들이 좀 불합리하고 억울한 일을 당했을 때 이건 좀 그런데 그런 게 있었을 때 대신 좀 시끌시끌 좀 해야겠다. 너무 대한민국의 정치적으로 세대적으로 또 성별적으로 빈부적으로도 많이 분열되어 있습니다. 하지만 대한민국 국민으로서 저도 대한민국 국민이고 또 전 세계 그 모든 나라가 자신의 나라가 분열되기를 원하는 나라가 있을까요? 그런 국민이 있을까요? 분열되기 원하는 미래를 꿈꾸는 사람이 있을까요? 그렇기 때문에 잠시 카톡을 좀 하겠습니다. 아, 집안에 또 급한 일이 또 생겨가지고 방송을 이만 끝내도록 해야겠습니다. 드릴 말씀 다 드렸죠. 응원하고 사랑하는 것을 더 사랑하게끔 하고 꿀팁도 드리고 또 대신 또 불합리한 게 있으면 대신 또 이야기도 해드리고 하는 라디오를 할 예정이니 제가 오늘의 방송 주제는 게스트분 구함입니다. 게스트분 좋은 사람은 아니지만 뭔가 나쁜 사람도 아닙니다. 그렇기 때문에 이야기를 하시고 싶은 또 기획 하고자 하시는 분들은 언제나 환영입니다. 기다리겠습니다. 주말이고 주말인데 나와가지고 또 이야기할 수 있어서 너무 좋았고요. 다음에는 또 다른 방식으로 또 여러분을 뵀으면 좋겠습니다.
여기까지 맨땅의 라디오 2022년 12월 10일 이었습니다. 사랑하시는 거 더더더더더더더 사랑하십시오. 여기까지 맨땅의 라디오, 저는 맨땅의 DJ 맨디였습니다. 감사합니다.